สะอ้านอีหลีเฮือนบาดนี้เนาะ นุ่มนั้นเป็นหยังยังนอนบ่ลุกนะ เพิ่นบ่สบายบ่ ฮะ มานี่ มานี่ เจ้านะ มานั่งนำอ้ายนี่ นั่งลงนี่ เออ ไปสิ ไปปบกัน ลาวพักผ่อนเนาะ มีหนุ่มพักผ่อนอีก แจ้ง ถือว่าเฮ็ดกินเองแล้วบัดนี้เนาะ บ่าวลัน โดย ยังบ่มีกระโตกบ่นี่ ยังขาดกระโตก พี่น้องเอ้ยเนาะ อ๋อ เตียงใส่ หนุ่มแป้งบ่มื้อนี้ สบายดีพี่น้อง สบายดีเด้อพี่น้องเนาะ มื้อนี้เบาลิกับเบาบอสแชนแนลกะมาหา สามหนุ่ม สามหนุ่ม F4 พี่น้องเนาะ หรือว่า สามหนุ่มลัน มีหนุ่มลัน หนุ่มแป้ง และหนุ่มหยังอีก หนุ่มปอ หนุ่มลัน หนุ่มแป้ง หนุ่มปอ พี่น้อง ไปเบิ่งเลย พัฒนาการดี เบาบอส หลังจากเจ้าซื้อหม้อนึ่งมาให้ เพิ่นเฮ็ดกินเองแล้วบ่ สามหนุ่มนะบ่ แม่น เดี๋ยวเบาลิไปเบิ่งก่อนเด้อ ไปนำกัน เอาแล้วนี่ ทางนี้บ่ แม่น เข้าทางนี้เลย ไปโอ้ลมกับน้องๆเพิ่นเนาะ แม่น สามหนุ่ม F4 โอ้โห เพิ่นเฮ็ดหยังอยู่ เฮ็ดหยังเนาะ สำบายดี เอ้า กินข้าว กินข้าวบ่ เอ้า อิ่มแล้วบ่ข้าวนะ อิ่มแล้วบ่อ้าย ฮะ แจ่วไข่ สบายดี สบายดี บ่าวลัน สบายดี โอ้ นี่ สะอาดสะอ้านอีหลีเฮือนบาดนี้เนาะ หนุ่มนั้นเป็นหยังยังนอนบ่ลุกนะ เพิ่นบ่สบายบ่ ฮะ มานี่ มานี่ เจ้านะ มานั่งนำอ้ายนี่ นั่งลงนี่ เออ ไปสิ ไปปบกัน ลาวพักผ่อนเนาะ มีหนุ่มพักผ่อนอีก แจ้ง ถือว่าเฮ็ดกินเองแล้วบัดนี้เนาะ บ่าวลัน โดย ยังบ่มีกระโตกบ่นี่ ยังขาดกระโตก พี่น้องเอ้ยเนาะ อ๋อ เตียงใส่ หนุ่มแป้งบ่มื้อนี้ หนุ่มแป้งบ่เจ้านะ แม่น หนุ่มแป้ง หนุ่มบ่าวแป้ง อ๋อ โอ้ หน้าตาดีเด้อผู้นี้ ผู้นี้ หล่อ ใหญ่กว่าหมู่เนาะ หล่อเด้ ผู้น้อง โหยงนะ ผู้นี้สูงกว่าหมู่เนาะ เออ ผู้นั้นแหละ ถือว่าหน้าตาดีทุกคนสามคนนี่ แม่น ผู้นั้นน่ะบ่ยอมลุก แจ่วไข่ดิบแล้วบ่นี่บ่าวลัน บ่ ต้ม ต้มแล้ว โอ้ เออ เป็นหยัง คือบ่ทอด นี่มักแบบนี้วะ ทอด บ่าวบอสซื้อมาให้วะนี่บ่ไข่ บ่ได้ เพิ่นซื้อเองบ่ หาก็ซื้อกินนี่แหล้ว แจ่วไข่ได้ เนาะ ซื้อมาหว่างเช้านี้เนาะ แล้วกินได้ใช้บาดนี่นะ ข้าวอิ่มแล้ว ตักครับ เย็นกินกระตุ้งหรือเปล่า ว่านี่ไปเห็น คือเห็นคลิปว่า ไปเอาน้ำเฮือนแม่ตู้ตีบ่ โดย เออ บ่ ลาวอะบ่มีทางใช้ ลาวอะจ่มอยู่ มีหามาแล้วบ่มีบ่อนถอกใส่ เออ คุใหม่บ่น่ะ คุใหม่ ซื้อวานนี้ โอ้ บ่มีหว่างซอกใส่ คันถอกใส่เก็บไว้กินกัน แต่สิได้กินโดน เก็บไว้ใช้พร้อมแล้วเนาะ เออ อ่ะ สิถามหนุ่มแป้งก่อน จะ สมมุติว่าข้อยมีผู้ใหญ่ใจดี เพิ่นอยากให้เจ้าไปเลือกชุดใหม่ในร้านลุงเซิกนี่สิไปบ่ เพิ่นอยากซื้อเสื้อใหม่ให้บ่ เพิ่นอยากซื้อชุดใหม่ให้แบบนี้ สมมุติว่ามีนะ สิไปบ่ ไป ไปเนาะ โอ้ โอ้ น้องเพิ่นก็เริ่มเว้าเก่งขึ้นแล้วได้ เก่ง เก่ง แต่เก่าเข้ามาเพิ่นบ่ลึง เพิ่นละบ่อยากเว้าแบบนี้บ่ เจ้าบ่ค่อยลึงหน้าลึงตา แล้วบ่มักเว้านำคนแบบนี้บ่ อ๋อ เป็นไดอันบ่าวแป้ง เจ้าก็โทรหาแม่อยู่บ่ บ่ได้โทรซ้ำ อ๋อ ใช้โทรศัพท์เจ้าซะ ถงมาบ่ ถงมาเบิ่งดีกว่า มันยี่ห้อใด ข้อยอยากเบิ่งเลย มีโทรศัพท์ใช้พร้อมเนาะ โอ้ โต บีบมันหุ่งเบิ่งดู แล้วจะไปชาร์จอยู่ไสจ้ะบ่าวแป้ง เวลาจะไปชาร์จแบตหั่นนะ ชาร์จในเฮือนเรานี่แหละ เอ้า มีไฟบ่ เออ ไฟบ่ได้ตัด ไฟมีบ่ โอ้ ว่าตัดไฟ ไฟบ่ได้ตัด เอ้า แสดงว่าน้ำสร้างแล้วเจ้าก็มีติตะกี้ มีบ่น้ำสร้าง บ่มี บ่เคยมีบ่ แล้วไฟบ่ได้ตัดนี่ได้เสียค่าไฟนำเพิ่นอยู่บ่ บ่ได้เคยเสียจักเทื่อ เออ ในบ้านเพิ่นก็ดีอีหลีเนาะ สากนี่เลยแบนน่ะเนาะ โดย โคมก็สากอยู่นี่ โอ้ เริ่มเว้าแล้วเด้นี่ หนุ่มแป้งเพิ่นก็ได้ แม่น หนุ่มลันล่ะ ลาวเก่งอยู่แล้ว เป็นอ้ายใหญ่อันนี้เนาะ อ้ายใหญ่ หนุ่มผู้นั้นเด้จ้ะ หนุ่มปอ หนุ่มปอบ่ นอนเกือกขี้เถ้า บ่แม่นนอนได้บ่ บ่ได้ เป็นไงนะ หนุ่มพักผ่อน แล้วบ่ลุกมากินข้าวนำหมู่เลยบ่ เอิ้นลาวเลยบ่ ชวนลาวอยู่บ่กินข้าวนะ บ่ชวนซ้ำ เอ้า คะแนน หัวหนุ่มแป้ง มีข้าวในติ๊บไว้นะเนาะ เทื่อลาวอยากลาวก็ลุกมากินแม่นบ่ อยากหัวเนาะ ถือว่าน้องๆ หัวหนุ่มแป้งอีกแล้ว น้องๆเพิ่นนี่ก็อารมณ์ดีได้แต่คือคาน แม่น แต่ อย่าหัวบ่บอส มีความสุขบ่เห็นน้องเพิ่นได้กินไข่ แม่น เป็นไง อัน น้องแป้งกินบ่นี่ กินนำแล้วบ่นี่ กิน แจ่วไข่นี่ ใส่ผัก กินกับหมากกระเสกเนาะ ติ๊บข้าวใหม่บ่บอสซื้อให้บ่นี่ แม่นบ่ บ่ลัน โดย เออ หม้อนึ่งกับใหม่ แสดงว่านึ่งข้าวกินเองแล้วมื้อคือ มื้อนี้แม่นบ่ โดย เออ หม้อใหม่บ่น่ะบ่บอส หม้อใหม่ จะซื้อวังใดนี่บ่ ซื้อมาเช้านี้ โอ้ แสดงว่าได้ครบแล้วเด้นี่ ฮะ ว่าแต่เอฟซีว่าค้าน บ่ได้ค้านแล้วเนาะ นึ่งข้าวกินเอง แม่น ทอดแต่ว่า ชุมเพิ่นบ่มีเครื่องอุปกรณ์ แม่นบ่ บ่าวลัน โอ้ แต่ว่าเสื้อบ่าวลันนี่บ่เปลี่ยนจักเทื่อ แม่ ลาวให้น้องลาวเบิดหรอกเสื้อ เจ้าให้น้องบ่ โอ้ คนแพงน้อง แม่น ให้น้อง แม่น ตัวนี้ก็แม่น ให้ผู้ละโต ผู้ละโตบ่ โอ้โห น้องเอาชุดขาคิงมา อ๋อ เอ้า มื้อหน้าเนาะ ถ้าผู้ใหญ่เพิ่นเบิ่งเห็นเพิ่นสิให้ไปซื้ออีกอยู่ก็บ่จักนี่เนาะ แม่น เพราะว่า ผู้นั้นแฮงบ่มี ปลาเปื่อยบ่พุ่นน่ะ แม่น ปลาเปื่อยนอนเลย แพ้เช็ดตนโตเวลาอาบน้ำก็บ่มีเนาะ น้องก็บ่มีบ่ มีบ่แพ้เช็ดเวลาอาบน้ำ อ๋อ เป็นไดสบู่แชมพูซื้อมาให้วานนี้ เอาพากันไปสระผมแน่หรือบ่ โอ้ สระ ต้องสระผมได้ เพราะว่า เว้าเก่งเด้ผู้นี้คน มันจะเป็นผมซอเนาะ แม่น คือผู้นั้นเพิ่นบ่สระผมนี่คือผู้นั้นนอนเฮ็ดหัวตั้ง ลาวเป็นคนพักผ่อนนะ ลาวมักพักผ่อนบ่ผู้นั้น แม่น ถือว่า หนุ่มแป้งกับหนุ่มลั่นนี่ถือว่า อันลึ้งแล้ว ก็เลยเว้าอันนั้น ยังหนุ่มปอบัดนี้ยังบ่ลึ้งซุมเฮา แม่น บ่แป้งบ่จักบ่ชื่อข้อยนี่ บ่ฮู้เลย เจ้าบ่ได้บอกน้องเจ้าบ่ เจ้าฮู้จักอยู่บ่ชื่อบ่าวบอสนี่ ฮู้จัก ฮะ ฮู้จัก ข้อยจื่อได้อยู่บ่ข้อยนี่ บ่าวโอลี่ข้อยนะ ข้อยเป็นน้องบ่าวบอส น้อยบ่จื่อข้อย ข้อยก็เป็นอ้ายกับน้องคือกันนี่ คือกันกับเจ้า ยิ้มเลย โอ้ ผู้สาวหลายบ่เว้าก็บ่จักนี่ ผู้นี้ นะ มีบ่ผู้สาวเจ้า คนหล่อเด้ แม่น เจ้าเคยไปทำงานอยู่ไทยบ่ ผู้น้องนี่ นี่เด้คนคอมเมนต์นี่ ยังบ่ บ่เคยเลยเนาะ ข้อยขอถามส่วนตัวจักหน่อยหนึ่งเด้อ เป็นไดอัน เจ้ากะอันได้บอกแม่อยู่บ่ขึ้นมานี่ เจ้ามาพี้น่ะ เจ้าได้บอกแม่เจ้าอยู่บ่ บอก บอกอยู่เนาะ อ๋อ โดย ถือว่าเพิ่นก็เห็นดีเนาะ หนุ่มลั่นนี่มาดเข้มเนาะ จะคือดาราในหนังนั่นผู้หนึ่งนั่นนะ ยิ้มเลย โอ้ ถือว่าเข้ากับคนได้ดีขึ้นเนาะ แม่น นี่ล่ะ บ่าวลั่นก็ปากเก่ง เว้าเก่งขึ้น แล้วก็น้องหนุ่มแป้งเนาะ แม่นๆ หนุ่มแป้งก็เว้า แต่กี้ลาวบ่ได้เว้าบ่ ใคร เว้าหนุ่มแป้ง โอ้ย บ่ได้เว้าจักเทื่อ ยังกล้องใส่ลาวแล่นลาวได้เนาะ เป็นไดเหตุผลจังพากันหนีกล้องข้อยน่ะ เจ้าบ่ลืมข้อยบ่ ลาวเก่งขึ้นเนาะ แบบว่าอ้ายน้องให้เจ้าอยู่กันแต่กี้นะ อยู่กันเบิดคู่คนในเฮือนหลังนี้นะ จักคน หลาย นับได้บ่ บ่จื่อบ่ อ๋อ ถ้าแป้งได้จื่อบ่ บ่จื่อคือกัน ชื่อของแต่ละคนนี่จื่อบ่ซะ จื่อแต่ชื่อเนาะ มันก็นับได้แล้วซะ จื่อชื่อ บ่ได้ ได้บ่ บ่ได้ ฮะ บ่จื่อจำนวนเนาะ บ่จื่อคนหั้นนะ แต่เจ้ายังจื่อได้บ่ ว่า เอา ขออนุญาต พ่อแม่เจ้าจื่อชื่อจั่งใด จื่อได้ จื่อชื่อเพิ่นได้บ่ เพราะว่าบางเทื่อ เพิ่นเบิ่งเนาะ เพิ่นเบิ่งเด้ อ่ะ แม่เจ้าชื่ออะไร ชื่อไล แม่ไล ผู้พ่อเด้ ปา พ่อปา เออ ตอนนี้เพิ่นอยู่บ้านหยังเกาะ บ่จื่อบ่ บ้านดอน โอ้ อยู่บ้านดอน พี่น้อง เจ้าไปอยู่บ้านดอนจักปีบ่แฟนเจ้า บ่ ฮะ บ่จื่อ ถือว่าเราอยากอายซื่อๆ เนาะ โดย แต่ข้อยเข้ามานี่ก็บ่ได้มีจุดประสงค์ที่อยากทำร้ายหยัง ข้อยมาช่วยเหลือ คือเห็นนี่แหละ ขาดเขินหยังก็บอก บอกทาง FC เนาะ แม่น บอกให้ข้อย แต่ว่าตอนนี้นี่เครื่องใช้ของซอยนี่ยังหยังแน่ที่ จำเป็น เจ้าจำเป็นต้องการใช้นะ มีหยังแน่บ่ล่ะ ว่ามีเบิดแล้วบ่ มี ถังน้ำบ่ น้ำถังน้ำ หาบ เจ้าสิหาบมาแล้วใส่ถังไว้บ่ โดย โอ้ ดอกไฟก็ได้บ่ได้จักอันเลย โดย ถึงไฟสิมีก็ได้ บอกเลย ขาดเขินทุกอย่าง แม่น บ่เอ้ย ไฟผ้าข้อยก็คิดว่าเพิ่นไปเบิ่งกระดาน แล้วข้อยละย่างไปเบิ่งกระดานบาดนะ แล้วแดงอยู่อะ ฮะ แดงอยู่อะ แดง เอาแล้วอะ มีซับไซส์ เล่นเฟซบุ๊กอยู่บ่ ไว้โทรซื่อๆ แบบพักผ่อนแบบเต็มที่เลยนะเนาะ คนนั้นฮะ แม่น ลาวแบบคนมักพักผ่อนแต่เก่าบ่ ไผในสามหนุ่มนี่ไผมักพักผ่อนกว่าหมู่ ว้าว อ้าว คนมักพักผ่อนนี่คนสุขภาพดีได้เพิ่นว่า ฉันรักบ่ตู้อีกกว่าหมู่แล้วเนาะ แม่น นอนเอาแฮงเพิ่นว่านะ นอนเอาแฮงเพื่อไปเฮ็ดเวียกเฮ็ดการ เต็มลำสัน แบบเกือบขี้เถ้าเลยนะ มันแบบว่าบ่มีสาดปูบ่หรือแบบใด บ่มี อ๋อ หมอนก็บ่มี มีหน่วยเดียว ผู้ละหน่วยนะหมอนน่ะเนาะ เออ แบบผู้หนุ่มปอนี่ ปกตินอนนี่ปูสาดอยู่บ่ ปู โอ้ แต่ว่ามื้อนี้นี่เพิ่นแบบนอนแจ่เลยเนาะ นั่นแหละ เพิ่นปูบ่ทัน เพิ่นสงสัยเพิ่นอยากบรรทมแฮง แม่น หนุ่มปอ อ๋อ ที่เธอ สามหนุ่มอยู่ด้วยกัน ไผอันเฮ็ดกินสู่กันกินนี่ หนุ่มลั่นบ่ โดย โอ้ หัวหน้าเลย สามหนุ่มด้วยกัน โสดเบิดสามได้นี่เนาะ โสดเบิดสามบ่ โดย โอ้ ติดเถอะ หนุ่มโสดเบิดสาม พี่น้องเอ้ยเนาะ โสดเบิดได้บ่ บ่ได้ โสดเบิดสามคนเลย บ่ทันเคยมีเมียจักคนบ่นี่ อ๋อ ถือว่าจับจองกันได้แซ่บๆ สาวๆ เนาะ ที่เบิ่งคลิปนี้ จองไปหยังอะนะ ฮะ จองเอาไปหยังอะนะ จองเอาไปเฮ็ดผัวได้เนาะ ไปเฮ็ดแฟนได้ ยังสิเอาเมียอยู่บ่ซะเจ้าน่ะ เอาบ่เมีย หนุ่มแป้งเด้ อยากได้อยู่บ่เมีย บ่อยากได้ซ้ำ ถือว่าเฮายังบ่ได้กุ้มตัวเอง เฮากุ้มตัวเองก่อนเนาะ นี่ล่ะพี่น้อง พื้นที่ บ่าวโอลิเข้าไปรีวิวเบิ่งแล้วบ่ในนะ ยัง ทางในน่ะมันนั่นแบบ คลาสสิกบ่ ทรัพย์สินมรดกน่ะบ่ได้มีหลายเนาะ เออ อยากได้อยู่บ่อันประตูมาติดอันนี้นี่ ฮะ อยากได้ โอ้ เพราะว่าเวลาเฮาบ่อยู่ไปหั่นไปนี่ เครื่องของมาซื้อเข้ามาแล้วมันจั่งบ่เสียหายเนาะ มันมีติดไว้แล้ว โดย โดย เสียมเนาะ ก็ขาดเนาะ ถังน้ำ หลายอันหลายแนวเนาะ บ่าวโอริ แม่น ถือว่าพอสมควร สามหนุ่มเนาะ สามหนุ่ม ที่อยู่นำกัน สามพี่น้องชานคิง แม่นที่นั่งจันเจ้าตะกี้เนาะ โอ้ แบบว่าตื่นมานี่ หลักๆ แล้วนี่ ถ้าเจ้าพากันเฮ็ดหยังนี่ นั่งอยู่บ่ อยู่ในเฮือนนี่บ่ โอ้ มีไฟฟ้าอยู่ก็บ่เอา บ่มีพัดลมเนาะ ถ้าผู้ใหญ่ใจดีเห็นคลิปนี้เนาะ คันมีพัดลมนี่บ่ฮ้อนบ่ แบบว่าคือสิบันก็แบบบันสบายแน่ พักผ่อนกันเนาะ เพราะว่าคนเฮาพักผ่อนนี่มันต้องมีความเย็นได้ จั่งพักผ่อนได้เฮิง แม่น นอนอยู่ในแบบนี้ เนาะ บ่าวแป้งเนาะ สาดผืนใหญ่น่ะ ต้องจักสามผืนแบบนี้เนาะ ผู้ละผืนเลยบ่ ผู้ละผืนเนาะ อารมณ์ดีมาถ่ายบ่าวลั่นกับบ่าวแป้งเนี่ยเนาะ อารมณ์ดี แบบว่าให้น้องๆ เพิ่นได้บ่หิวบัดนี้ ใช้ขายเบิ่งดูติบข้าวนะ นึ่งหลายปานใด โอ้ พอไว้กินนะหั่น พากันกินอิ่มแล้วบ่ฮะ ยังผู้หนึ่ง โอ้ ข้าวข้อยมาให้วานนี่มาจักเทื่อแล้ว สองเทื่อ สองเทื่อแล้ว มื้อนี้นะบ่าวลิคิดว่าสิชวนน้องๆ นี่ไปเยี่ยมแม่ตู้ทาเลยเด้นี่ เนาะ ตอนกลางเว็นเนาะ แม่น รอบบ่ายๆ นี่เด้ เพิ่นสิให้เพิ่นไปตักน้ำเลยเด้ โอ้ คันได้ถังว่ามีบ่ถังดำในฮ้านเวียดนี่ ถังใหญ่แบบมัน ถังบ่ ถังท่านหมอนะ โอ้ เคยเห็นบ่ บ่าวลั่น ถังในเฮือนท่านหมอนะ เจ้าเคยไปอยู่ตอนนั้น เคยเห็นบ่ ถังดำๆ มาเด้ ในห้องน้ำมาเด้ บ่าวลั่นบ่จื่อฮอดข่อย บ่าวโอริชาแนล ถือว่าบ่ธรรมดาเนาะ แม่น ผู้หนึ่งนี่บ่ได้หลับแล้ว ละติ่งอยู่ ลาวครับ มันบ่มาลมกันเนาะ ลาวบ่ได้ใส่เสื้อเนาะ แม่น แต่ละเทื่อลาวมาคุยเสื้อนอนเกือบขี้เถ้าไปนั่นเลยบ่ ฮะ แล้วเกือบขี้เถ้าไปนั่นบ่ อดบ่ได้อีหลี เว้าอีหลีก็ได้ ต้องมีความสุขในใจ แบบขำนำกันนะ กับน้องเพิ่น น้องแป้งนี่สิอายุประมาณ 17 18 นี่บ่ ฮอดบ่ ฮอดบ่ 18 บ่ฮอดดอก ยังหนุ่มๆ หนึ่งเนาะ ผู้นั้นน่าสิฮอด 17 18 ฮอดผู้นั้นนะ ผู้นี้ยังเนาะ อัน 16 เนาะ 15 หา 16 เนาะ เบิ่งลาวยังน้อยอยู่ พระเจ้านี่ได้เข้าโรงเรียนอยู่บ่นี่แต่ละคน เข้าจบ ป.ใด ยาวเท่าแบงค์ ฮะ ฮะ จบ ป. 5 บ่ เข้าโรงเรียนอยู่บ้านใดเจ้าเข้านะ บ้านใดเจ้าเข้าโรงเรียนนะ บ้านนี้เลย โอ้ โดย โดย อ่านได้เขียนเป็น โอ้ เก่งเด้ผู้น้องนี่เนาะ ถือว่าบ่ธรรมดาเด้ออันนี้ แล้วกินแล้วบัดนี้สิล้างอยู่บ่ครกนี่ หนุ่มลันบ่ล้างผู้เดียว หรือว่าให้ไอ้นั้นลุกมาจ้ำต่อ หัวเราะไป นี่ละการได้มาพูดคุย มีความสุขบ่ โอ้ลมกัน พระเจ้าก็บ่ต้องคิดนั่นคิดนี่ แต่ข้อยเข้ามานี่ก็จุดประสงค์ก็คือเป็นการดีเนาะ ให้คิดว่าเป็นอ้ายน้องกันซะเนาะ แม่น เฮาเข้ามานี่ บ่ให้เครียดให้ฮ้ายกันเด้อ บ่ได้เครียดกันบ่ บ่าวลัน อย่าเครียดกันเด้อ ถ้าเฮาเข้ามาก็ถ้าเฮาบ่ได้มีจุดประสงค์บ่ดีเด้ เนาะ มาเบิ่ง อยากช่วยเหลือ แม่น แนวใดขาดเขินก็บอกก็แจ้งมาได้เนาะ เลย ถ้ามีแบบหมอนใหม่สาดใหม่นี่ ที่แบบว่าหัวในหัวผู้นั้นนะ เกือบขี้เถ้าลอกอยู่ แล้วก็อาบน้ำอยู่บ่ อาบคือเก่าแล้ว อาบแล้วบัดมาเกือกขี้เถ้าเนาะ ซ่ำมันแก้ว เอา บ่เป็นหยัง มีแต่ว่าให้สู้ต่อไป อดทนเอาเนาะ แม่น ถ้าข้อยเว้าหยังผิดพลาดไปก็ต้องขอโทษขออภัยนำ อันนี้ก็ได้ พี่น้อง เอาพื้นบ่มาดังนะ เท้าห้วยแถวนี้บ่ ว่าหนุ่มแบงค์ รอ ถือว่าฮักแพงกันอ้ายน้องเจ้านี่ คักไปเบิ่ง โดยบ่ได้ฮ้ายกันเนาะ อยู่นำกันสามหนุ่ม ไผเป็นผู้นึ่งข้าวเช้านี่ หนุ่มรันบ่ หนุ่มแป้ง เจ้าบ่ บ่แป้ง โอ้ แสดงว่าแบ่งหน้าที่กันดี แล้วน้ำไผเป็นผู้ไปหาบ หนุ่มรันบ่ แสดงว่า อ้าว 3 นาทีเนาะ ผู้หนึ่งนึ่งข้าว ผู้หนึ่งตักน้ำ ผู้หนึ่งบั่นทม บ่ ผู้หนึ่งพักผ่อนเนาะ ก็บ่ว่ากัน สามัคคีดี แม่น มันต้องมีผู้อยู่ผู้ไป แม่น เนาะ เอ้า บัดนี้บ่าวบอสพอจบคลิปแล้วได้นี่ แม่น จั่งใดก็ให้เจ้าสู้ๆเด้อ บัดนี้เนาะ แม่น ทางเฮาก็สิได้จบคลิปลงแล้วได้ แม่น แล้วสิเข้ามาเยี่ยมยามใหม่ เทื่อหน้าเทื่อใน แม่น หรือว่าคลิปหน้าคลิปใน แม่น อย่าถือดาบ ถือทุนบ่บัดนี้ ใช้ดาบเจ้าน่ะไปทางใดแล้ว เอาไว้แล้ว เอาไว้แล้ว เอาไว้ ผู้ใดสิปอกมะม่วงชูยามเนาะ มัดทุนแล้วยิงแบ้บ่ ยิงนกยิงหนูนะเนาะ ไปกลางค่ำกลางคืน ยิงนกกับนกตามบ้านบ่ปานใดเด้อเนาะ มันถึงหลังคาคนเนาะ แม่น เอา โอเค บัดนี้สบายดีก่อน สบายดี สบายดี โอ้ นะ พี่น้องเนาะ นี่ล่ะ หนุ่มๆ สามคนก็เริ่มไคแน่แล้ว พี่น้องเนาะ บัดนี้ จั่งใดก็อยู่ดีมีแฮง ก็สิได้ขอตัวก่อน พี่น้องเนาะ สบายดี